హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు సత్యరాగ్ టాక్స్ తెలుగు యూట్యూబ్ ఛానల్. ఈరోజు వీడియోలో మనం కడక్నాథ్ చికెన్ గురించి తెలుసుకోబోతున్నాం. మరి ఇంకెందుకు ఆలస్యం, లెట్ స్టార్ట్ ది వీడియో. కడక్నాథ్ చికెన్కి పెరుగుతున్న డిమాండ్. హైదరాబాద్లో కేజీ ధర ఎంతంటే ఈ వీడియోలో తెలుసుకోబోతున్నాం. నాటుకోడి మాంసానికి ఎప్పుడూ డిమాండ్ ఎక్కువే. ఈ క్రమంలో నాటుకోడిని తలదన్నేలా ఓ ప్రత్యేక జాతి కోడి మార్కెట్లో ప్రవేశించి అందరి దృష్టిని విపరీతంగా ఆకర్షిస్తుంది. కడక్నాథ్ కోడి మాంసం కిలో 1000 నుంచి 1200 వరకు ఉంటుంది. అమ్మో, అంత ఖరీదా? ఏంటి దీని స్పెషాలిటీ అని ఆశ్చర్యపోతున్నారా? అప్పుడే అయిపోలేదు. ఈ కోడి మాంసం పేరు, రూపం దగ్గర నుంచి అన్నీ స్పెషల్ అయినట. అందుకే హైదరాబాద్లో ఈ చికెన్ కిలో 1000 రూపాయల నుంచి 1200 రూపాయల వరకు పలుకుతుంది. ఇవే కడక్నాథ్ కోళ్ళు. ఈ చికెన్ నిజంగానే చాలా హాట్. కడక్నాథ్ కోడి మాంసం నల్లటి రంగులో ఉంటుంది. కోడి కూడా అదే రంగులో ఉంటుంది. అయితే కడక్నాథ్ చికెన్ ఆరోగ్యానికి చాలా మంచిది. ఇందులో అతి తక్కువ కొవ్వు పదార్థం ఉంటుంది. మంచి రుచిగా ఉండటమే కాకుండా ఆరోగ్య ప్రయోజనాలు కూడా ఉండటంతో కడక్నాథ్ చికెన్ ధర భారీగా పలుకుతుంది. దీనికోసం 1000 రూపాయలు కూడా ఖర్చు చేసేందుకు వెనకాడడం లేదు మాంసాహార ప్రియులు. ఇక బతికున్న కోడి కిలో 800 రూపాయల వరకు పలుకుతుంది. సాధారణంగా కడక్నాథ్ బ్రీడ్ మధ్యప్రదేశ్, ఛత్తీస్గఢ్, గుజరాత్, రాజస్థాన్లోని గిరిజన ప్రాంతాల్లో దొరుకుతుంది. ఈ కోడి మొత్తం నలుపు రంగులోనే ఉంటుంది. దీని గుడ్లు కూడా నల్లగా ఉంటాయనే ప్రచారం ఉన్నప్పటికీ వాస్తవానికి అవి కాస్త కాఫీ రంగుతో పాటు కొంత పింక్ కలర్లో ఉంటాయి. కడక్నాథ్ కోళ్లను మాంసం కోసం, గుడ్ల కోసం పెంచుతారు. టీమిండియా మాజీ క్రికెట్ కెప్టెన్ ధోని కడక్నాథ్ కోళ్లు బిజినెస్ పెడుతున్నట్లుగా వార్తలు వచ్చాక కడక్నాథ్ చికెన్కు బాగా ప్రాచుర్యం లభించింది. వాటిని గురించి తెలుసుకునేందుకు నెటిజన్లు ఇంటర్నెట్లో తెగ సెర్చ్ చేయడంతో మన తెలుగు రాష్ట్రాల్లో కూడా బాగా ఫేమస్ అయ్యాయి. మరి ఇంకెందుకు ఆలస్యం, మీరు కూడా ఓ పాలు టేస్ట్ చేసేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న గంట సింబల్ని యాక్టివేట్ చేసుకోండి. మీరు సబ్స్క్రైబ్ చేయడం వల్ల మాకు మరిన్ని మంచి వీడియోలు చేయడానికి ఎంకరేజ్మెంట్ ఇచ్చిన వాళ్ళు అవుతారు. సో ప్లీజ్ సబ్స్క్రైబ్ చేయండి. మళ్ళీ మంచి వీడియోతో మీ ముందుకు వస్తాం. అప్పటిదాకా స్టే ట్యూన్ టు అవర్ ఛానల్. హ్యావ్ ఎ గుడ్ డే. బై.